हरे कृष्ण ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। भगवते ओम नमो भगवते वासुदेवाय। हरे कृष्ण प्रभु। వాయిస్ రావట్లేదు. హరే కృష్ణ ప్రభుజీ, మీ వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. ओम नमो शिवाय। नारायणं नारायण नमस्कृत्य नरं चैव नरोत्तमम् ప్రభుజీ వినిపించలేదు. వినపట్టలేదు. ప్రభుజీకి నెట్ ప్రాబ్లం వచ్చింది. మళ్ళీ నెట్ ప్రాబ్లం ఉంది మాతాజీ, కొంచెం వెయిట్ చేయండి. చంద్రావతి మాతాజీ, పీడిఎఫ్ ఓపెన్ చేసి పెట్టుకోండి. ఒకవేళ ప్రభుజీకి ఏమైనా స్క్రీన్ షేర్ చేయాలంటే అవసరం చేద్దాం. हरे హరే కృష్ణ ప్రభుజీ. ప్రభుజీ స్క్రీన్ షేర్ చేయమనండి. ఓకే ప్రభుజీ. ప్రభుజీ ఓపెన్ చేస్తున్నాను. ఈ నారాయణ నమస్కృత్య కొంచెమే వినపడింది ప్రభుజీ, మళ్ళీ చెప్పించండి ప్రభుజీ. లేదంటే ఓకే, మళ్ళీ చేస్తాను. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. ఓ జయముదీరయేత్. తో జయముదీరయేత్. ప్రాయే భద్రేషు నిత్యం భాగవత సేవయా. నిత్యం భాగవత సేవయా. భవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతం క్లాస్ లో 4వ స్కందంలోని 12వ అధ్యాయమైనటువంటి ధ్రువుడు భగవద్ధామ గమనము అనేటువంటి అధ్యాయం. సో ఇందులో ఈరోజు 4వ ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల
ప్రభుపాదుల వారి అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్లోకము శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 4వ శ్లోకం. హరే అహం త్వం యిత్వమిత్యపాదీర్. అహం హరే కృష్ణ. అహం అహం త్వమిత్యపార్థాదీః. అజ్ఞానాత్ పురుషస్య హి అజ్ఞానాత్ పురుషస్య హి అజ్ఞానాత్ పురుషస్య హి స్వాప్నీవా బాత్యతధ్యాన్. స్వాప్నీవా బాత్యతధ్యానాద్. బాత్యతధ్యానాద్ స్వాప్నీవా యయా బంధ విపర్యయౌ. బంధ విపర్యయౌ యయా బంధ విపర్యయౌ. అహం త్వమిత్యపార్థాదీర్జ్ఞానాత్ పురుషస్య హి అహం త్వామిత్యపార్థాదీర్జ్ఞానాత్ పురుషస్య హి హరే కృష్ణ. హరే కృష్ణ. చెప్పండి ప్రభు. హరే కృష్ణ ప్రభు. చెప్పండి. వినిపిస్తుంది. వినిపిస్తుంది ప్రభు. హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. అహం త్వమిత్యాపార్థాదీరజ్ఞానాత్ పురుషస్య హి స్వాప్ని భావాత్యతధ్యానాద్ యయా బంధ విపర్యయౌ. हरे कृष्ण. शशिकला माताजी, नीरजा माताजी. हरे कृष्ण प्रभु जी, प्रणाम. अहम त्वमित्यपार्थादीर्ज्ञानात् पुरुषस्य हि स्वाप्निवापात्य तत्याध्यानात् यया बन्ध विपर्ययो.
హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అహం త్వమిత్యపార్థాధీరజ్ఞానాత్ పురుషస్య హి స్వాప్నీవా భాత్య తజ్జానాత్ యయా బంధ విపర్యయౌ. ధన్యవాదాలు. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభు. అహం త్వమిత్యపార్థా ధీరజ్ఞానాత్ పురుషస్య హి స్వాప్నీవా భాత్య న తజ్జానాత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. అహం త్వమిత్యపార్థాధి అజ్ఞానాత్ పురుషస్య హి స్వాప్నీవా భాత్యత ధ్యానాత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ. సూర్యప్రకాశ్ ప్రభు, భారతి మాతాజీ. హరే కృష్ణ ప్రభు ప్రణామాలు. అహం త్వమిత్యపార్థాధి అజ్ఞానాత్ పురుషస్య హి స్వాప్నీవా బాధ్యత ధ్యానానాద్ యయా బంధ విపర్యయౌ. హరే కృష్ణ ప్రభుజీ ప్రణామం. అహం త్వమిత్యపార్థాధీరజ్ఞానాత్ పురుషస్య హి స్వప్నే వా భాత్యత ధ్యానాత్ యయీ బంధ విపర్యయౌ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అహం ధామిధాధేరాయతు పురుషస్య హి స్వప్న్యా భాత్య ధ్యానాత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. విశాలవతి మాతాజీ. ఓకే. యశోద మాతాజీ, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. అహం త్వమిత్యాపార్థాధీరః అజ్ఞానతత్పురుషస్య హి జ్ఞానాత్ యయా బంధ విపర్యయౌ. హరే హరే కృష్ణ సారీ ప్రభుజీ, కొంచెం అన్ని చేసుకోవటం లేట్ అయింది. అహం త్వమిచ్చా పార్థ ధీరా జ్ఞానాత్ పురుషస్య హి స్వప్నేవ భాత్యా తజ్జానాత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. అహం త్వమిత్యపార్థాధీరజ్ఞానాత్ పురుషస్య హి స్వాప్నే వా భాత్య తద్ధ్యానాధ్యత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ. హరే కృష్ణ. వైజయంతి దేవిదాసి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. అహం త్వామిత్వా పార్థాధీరజ్ఞాన పురుషస్య హి స్వప్నా వా భాత్య తతజ్ఞానాత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అహం త్వామిత్యపార్థ ధీర అహం త్వమిత్యపార్థ అజ్ఞానాత్ పురుషస్య హి స్వాప్నీవా భాత్యత్ ధ్యానాత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ. హరే కృష్ణ. పద్మిని వరదేవిదాసి మాతాజీ, భక్తవత్సల మురారిదాసు ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభు చదవండి. అహం త్వమిత్యపార్థాధీః అజ్ఞానాత్ పురుషస్య హి
స్వప్నే వా భాత్యత ధ్యానాత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ. హరే కృష్ణ. నళిని మోహన్ మాతాజీ, ఉజ్వల మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అహం త్వమిత్య పార్థాదీః అజ్ఞానాత్ పురుషస్య హి స్వాప్నీవా భాత్య తద్ధ్యానాత్ యయా బంధ విపర్యయౌ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అహత్వామిత్య పార్థాదీరజ్ఞానత్ పురుషస్య హి స్వాప్ని వా భాత్య తద్ధ్యానాధ్యాయ బంధ విపర్యయౌ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో మిగిలిన వాళ్ళు క్లాస్ అయిపోయినా చూద్దాము. ఓకే, హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూసినట్లయితే, హరే కృష్ణ, ప్లీజ్ రిపీట్. అహం, నేను, నీవు, ఇతి, అపార్థ, మిథ్యా భావన, బుద్ధి, అజ్ఞానాత్, అజ్ఞానము నుండి, పురుషస్య, మనుషుని యొక్క స్వాప్ని, స్వప్నము, ఇవ, అభాతి, గోచరించును, ఆత్మ భావన నుండి, దేని ద్వారా అయితే దుఃఖము. హరే కృష్ణ. భావము, భావం వై శ్రీల ప్రభుపాదుల వారు. దేహాత్మ భావనచే, నేను, నీవు అనేది సపర భేదమును జ్ఞాన ఫలమై ఉన్నది. ఈ దేహాత్మ నిరంతర జన్మ మృత్యువులకు కారణము. అదే మనను అవిచ్ఛిన్నముగా భౌతిక అస్తిత్వమున నిలుపుచున్నది. హరే కృష్ణ. సో భాష్యముపై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. ప్రభు డిస్టర్బ్ వస్తుందా? కొంచెం డబుల్ సౌండ్. హరే కృష్ణ. బానే ఉంది. ఇప్పుడు ఓకే ప్రభుజీ. బానే ఉంది. హరే కృష్ణ. బానే ఉంది ప్రభు. హరే కృష్ణ. ఇట్స్ ఓకే. మన వాయిస్ ప్రభు వినపడట్లేదు. అయ్యో ప్రభుజీ. ప్రభుజీ ఓకే ప్రభుజీ. ఓకేనా ప్రభు? ఓకే. ఎస్ ప్రభు. సో భాష్యం
నేను నీవు అంటే అహం త్వం అనేది ఈ స్వపర భేదము దేవదేవునితో గల నిత్య సంబంధమును మనము మరచుట వలననే కలుగుచున్నది. పరమపురుషుడగు శ్రీకృష్ణుడు కేంద్ర విషయము కాగా మనమందరము అతని అంశల వంటి వారము. హస్తములు పాదములు దేహం యొక్క అంశలైనట్లుగా మనము అతని అంశలము. దేవదేవునితో ఈ విధంగా నిత్య సంబంధమును కలిగి ఉన్నామనేది అవగాహనకు మనము వచ్చినప్పుడు దేహాత్మ భావనపై ఆధారపడి ఉండేది భేద బుద్ధి అంతరించును. పైన తెలిపిన ఉపమానమునే తిరిగి ఇచ్చట ఇట్లు తెలుపవచ్చును. చేయి చేయి కాలు చేయి చెయ్యే కాలు కాలే అయినను అవి రెండు దేహమును సేవించుటలో నియుక్తమైనప్పుడు చేతులు కాళ్ళు అనేది భేదం ఉండదు. అవన్నీయును దేహమునకే సంబంధించినవి అగుటయు అవన్నీ కలిపియే పూర్తి దేహము తయారగుటయు దానికి కారణము. అదే విధంగా జీవులందరూ కృష్ణ భక్తి భావనాయుతులే. సో అయినప్పుడు ఎల్లరూ కృష్ణ సేవలో నియుక్తులై ఉందురు కనుక నేను నీవు అనేది భేదభావము పొడసూపదు. భగవానుడు పూర్ణుడు కనుక అతని సేవలు కూడా పూర్ణమైనవే. హస్తము ఒక విధంగా పనిచేసినను పాదము మరొక విధంగా పనిచేసినను ప్రయోజనము మాత్రము భగవానుడే కనుక అవి సమానమే యగును. కానీ ఈ విషయమును అంతా ఒక్కటే అనేది మాయావాద తత్వవేత్తలు పలుకుతో ఏకము చెయ్యరాదు. హస్తము హస్తమే, పాదము పాదమే, దేహము దేహమే అయినను అవన్నీ కలిపి ఒక్కటనేది విషయమే నిజమైన జ్ఞానము. జీవుడు తాను స్వతంత్రునని తలచినంతనే అతని బద్ధ భౌతిక అస్తిత్వము ఆరంభమగును. కనుక స్వతంత్ర ప్రపత్తి అనేది భావన స్వప్నము వంటిది. కనుక మనుజుడు తన సహజ స్థితియగు కృష్ణ భక్తి భావన ఎందే నిలువవలెను. అప్పుడతడు భవబంధ విముక్తుడు కాగలడు. హరే కృష్ణ. జగద్గురు శ్రీల పాదకి చాలు. సో ఇది ఈరోజు ఈ శ్లోకము. సో హరే కృష్ణ. మా పది తీసే చేసి ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మహాకృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాదే పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతము 4వ స్కందంలోని 12వ అధ్యాయము ధ్రువుడు భగవద్ధామ గమనము అనేటువంటి ఈ అధ్యాయమును మనము చూస్తూ ఉన్నట్టు. సో ఈ అధ్యాయంలో మైత్రేయ మహర్షి విదురుడితో
ఆ ధ్రువుడు యుద్ధాన్ని ఆపడము, అంతకుముందు స్వయంభూ మనువు ధ్రువునికి హితబోధ చేసినటువంటి విషయము, తదుపరి ఆ ధ్రువుడు యుద్ధాన్ని ఆపివేయడము, అది గమనించిన ధనాధిపతి కుబేరుడు అక్కడికి రావడము, కుబేరుడు మరి ధ్రువుణ్ణి పాపరహితుడు అని సంబోధించి, సో ఈ జరిగినటువంటి కార్యాలన్నీ కూడా ఆ భగవంతుని కాలక్రమంలో జరిగినటువంటివి, ప్రకృతి నియమానుసారంగా కాల ప్రభావం చేత జరిగినటువంటివి. కనుక మరి నీ తమ్ముడు లేదా నీ యొక్క సహోదరుడి యొక్క మరణానికి కారణం కానీ, అలా యక్షులను నువ్వు సంహరించావు అని అనుకునేటువంటిది అంతా కూడా ఆ భగవంతుని కాలక్రమంలో జరిగినది తప్ప మరేమీ కాదు అని. సో కాబట్టి ఈ భగవద్ రూపమైన కాలమే జనన మరణాలకు చర్మ జవాబుదారిగా ఉన్నటువంటిది. కాబట్టి అట్టి కర్మలకు నీవు బాధ్యుడవు కావు అని చెప్పి ఇంకా కొనసాగింపుగా ఆ కుబేరుడు ధ్రువుడితో చెప్తూ ఉన్నటువంటి విషయం, అహం త్వమిత్యా పార్థధీర్ అజ్ఞానాత్ పురుషస్య హి స్వప్నీవా భావాత్యధ్యానాద్ యయా బంధ విపర్యయౌ. సో అహం త్వం ఇతి, ఇక్కడ అహం త్వం ఇతి, నేను నీవు అనేటువంటి ఈ భావనలు ఏవైతే ఉన్నాయో వాటి గురించినటువంటి ప్రస్తావన ఇక్కడ చూస్తున్నాం. సో నేను నీవు అనేటువంటి ఈ స్వపర భేదాలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా ఈ దేహాత్మ భావన వలననే కలుగుతూ ఉన్నాయి అనేటువంటి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. అహం త్వం ఇది, నేను నువ్వు అనేటువంటి భావనలు. సో అపార్థ దీహి అంటూ చెప్తున్నారు. అంటే ఇక్కడ అపార్థం అంటే తప్పుడు అవగాహన వలనే కలుగుతుంది. అంటే నీవు నేను అనేటువంటి ఈ దేహాత్మ భావన అనేటువంటిది అసత్యమైనటువంటి బుద్ధి లేదా తప్పుడు అవగాహన వలన, అంటే మిథ్యా అహంకారం, మిథ్యా భావన అనేటువంటి బుద్ధి వలన కలుగుతూ ఉన్నటువంటిది అని చెప్తున్నారు. అజ్ఞానాత్ పురుషస్య హి, సో జీవుని యొక్క అజ్ఞానం వల్ల ఇదంతా కలుగుతూ ఉన్నది. నీవు నేను అనేటువంటి ఈ స్వపర భేదము అనేటువంటిది అజ్ఞాన భావన వలనే, బుద్ధి యొక్క అజ్ఞాన భావన వలనే కలుగుతూ ఉన్నది అంటూ చెప్తుంది. చెప్పి ఇంకా ఇక్కడ చెప్తున్నారు, స్వాప్నీవ అబాధ్యత ధ్యానాద్య. సో మరి ఇక్కడ ఈ భావనలన్నీ కూడా స్వాప్ని అంటే స్వప్నమునందు, అంటే ఇక్కడ కలలో ఉన్నట్లుగా స్వాప్ని ఇవ భాతి అని చెప్పబడుతుంది. అంటే ఇవన్నీ కూడా కలలో ఉన్నట్లు అనిపిస్తూ ఉండేవి, అంటే నిజము కానటువంటిది అని చెప్తున్నారు. నేను నీవు ఈ భౌతిక జగత్తు పైన మనం ఆధిపత్యం చలాయిస్తూ ఉన్నాము అనే భావనంతా కూడా మనం కలలో ఉన్నప్పుడు ఏవైతే అవుతాయో అవన్నీ మేల్కొన్నాం అనుకోండి, అవన్నీ కూడా అసత్యాలే. మనం కలలో ఉన్నప్పుడు ఏవేవో కళలు కనవచ్చు, ఎక్కడెక్కడికో ఉన్నట్టు ఏదో రాజ్యాన్ని పరిపాలిస్తున్నట్టు, లేదా ఏదైనా కళలు కనవచ్చు, లేదా మనమే అన్ని భోగిస్తూ ఉన్నట్టు చేయవచ్చు. సో ఇదంతా కూడా మరి ఈ ఒక కళలో ఉన్నటువంటి అంశము వంటిది తప్ప మరి నిజము కాదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి మరి ఆతద్ ధ్యానాత్, ఆతద్ ధ్యానాత్ అసత్య విషయం పైన ధ్యానం వల్ల, అంటే నిజము కానటువంటి వాటిపైన మనము ఆలోచించడం వల్ల మరి యయా దాని వలన కలిగేటువంటిది అని. ఏంటిది అంటే ఇక్కడ బంధ విపర్యయౌ, బంధ విపర్యయౌ అంటూ చెప్తున్నారు. అంటే ఆ బంధము
మరియు విపరీత భావములు కలుగుతూ ఉన్నాయి. అంటే మనలో కలిగేటువంటి దేహాత్మ భావన వలననే నేను నీవు అనేది ఈ స్వపర భేదమును మనము చూడగలుగుటము అనేది అజ్ఞానం యొక్క ఫలంగా ఉన్నది. ఈ దేహాత్మ భావనయే నిరంతర జన్మ మృత్యువులకు కారణము. అదే మనను అవిచ్ఛిన్నంగా భౌతిక అస్తిత్వములో నిలుపుచున్నది అంటూ ఈ శ్లోకం యొక్క భావము మనకి చెప్పబడుతూ ఉన్నట్టు. అంటే జీవుడు అజ్ఞానం వల్లనే ఆ అజ్ఞానం కలిగి ఉన్నట్టు అజ్ఞాన అంధకారం వల్లనే నేను నువ్వు అనేటువంటి భేదభావాన్ని కలిగి ఉంటూ ఉన్నాడు. మరి వాస్తవానికి నేను నువ్వు అనేటువంటిది అసలు సత్యము కాదు. నేను వేరు, నేను అంటున్నాను, నువ్వు అంటున్నావంటే నేను వేరు నువ్వు వేరు అనేటువంటి భావనలలో ఉండేటువంటిది ఇదంతా సత్యము కాదు. కలలో కనిపించేటువంటి దృశ్యంలా తాత్కాలికమైనటువంటిది. అసత్య విషయములపైన మనసును కేంద్రీకరించడం వల్ల, సత్యం కానటువంటి విషయాలపైన మనము మనసును కేంద్రీకరించడం వల్ల బంధము మరియు విపరీతమైనటువంటి అవగాహన మనకు కలుగుతూ ఉన్నది అని ఈ శ్లోకం యొక్క భావము మనకు చెప్తూ ఉన్నటువంటి. ఇక్కడ భాష్యంలో శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉన్నట్లు ఈ నేను నీవు అహంత్వం అని శ్లోకంలో చెప్పబడినటువంటి భావము అనేది మాయ వల్ల కలిగేటువంటి భేద దృష్టి. ఈ స్వపర భేదములు దేవదేవులతో మనకున్నటువంటి నిత్య సంబంధమును మనము మర్చిపోయినటువంటి కారణంగా కలుగుతుంది. అంటే మాయా ప్రభావము వలన కలిగేటువంటి భేద దృష్టి అని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే మరి నిజానికి ఆ దేవదేవుడైనటువంటి ఆ పరమ పురుషుడైనటువంటి శ్రీకృష్ణుడు కేంద్ర విషయము కాగా మనమందరము కూడా అతని అంశాల వంటి వారము. అంటే నిజానికి జీవుడు మరియు ఆ పరమాత్మకి మధ్య ఉండేటువంటి సంబంధము నిత్యమైనది, శాశ్వత సంబంధము. జీవుడికి మరియు ఆ పరమాత్ముడికి మధ్య ఉండేటువంటి, అంటే ఆ శ్రీకృష్ణ భగవానులకి మధ్య, అంటే ఆ శ్రీకృష్ణుడే కేంద్రంగా ఉండవలసినటువంటి. ఎలాగైతే మరి హస్తాలు, పాదాలు దేహం యొక్క అంశాలైనట్లుగా మరి మనమందరం కూడా అతని యొక్క, అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క అంశలము. ఇదే విషయాన్ని శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు స్వయంగా చెప్పినటువంటి మమైవాంశో జీవలోకే అంటూ ఆయన చెప్పినటువంటి అంశాన్ని మనము చూస్తాము అక్కడ. హరే కృష్ణ. ఈ శ్లోకాన్ని చెప్పగలిగేవారు 15వ అధ్యాయంలోని ఈ శ్లోకాన్ని చెప్పేవాళ్ళు, ఇంతకు ముందు చెప్పినవాడు. ఓకే, హరే కృష్ణ ప్రభు. చెప్పనా? ఓకే. హరే కృష్ణ. శ్రీదీప మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. 15.7 ప్రభుజీ. మమైవాంశో జీవలోకే జీవభూత సనాతనః మనస్సష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. హరే కృష్ణ. హరే కృష్ణ. సుముఖి మాతాజీ. హరే కృష్ణ అరే ప్రభుజీ. ఆహో మమైవాంశో జీవలోకే జీవభూత సనాతన మనశ్శిష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. హరే కృష్ణ. ప్రేమలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. మమైవాంశో జీవలోకే జీవభూత సనాతనః మనశ్శిష్టానింద్రియాణి ప్రకృతిస్థాని కర్షతి. ఓకే, హరే కృష్ణ. సో ఓకే, తదుపరి చూద్దాము. సో ఈ శ్లోకంలో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారే చెప్తున్నారు. ఎందుకంటే ఈ బద్ధ భౌతిక జగత్తులోని జీవులందరూ కూడా నా యొక్క అంశలు, నా యొక్క శాశ్వత అంశలు. మమైవాంశో జీవలోకే జీవభూత సనాతనః అంటూ చెప్తున్నారు. సో అంటే ఇక్కడ ఈ బద్ధ భౌతిక జగత్తులో ఉండేటువంటి జీవులందరూ కూడా నా యొక్క శాశ్వతమైన అంశాలు. కానీ బద్ధ జీవితము కారణంగా
అంటే ఎప్పుడైతే ఈ భౌతిక జగత్తులోనికి వచ్చారో, వచ్చినప్పుడు మనకి ఇక్కడ ఈ భాష్యంలో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా మన యొక్క సంబంధాన్ని, ఆ భగవంతుడు కేంద్రంగా ఉన్నటువంటి మన సంబంధాన్ని మరచిపోయి మనమే ఈ భౌతిక జగత్తు పైన ఆధిపత్యము చెలాయించాలి అనేటువంటి భావన కలిగినటువంటి కారణంగానే మరి బద్ధ జీవనం ఏర్పడుతుంది. ఆ బద్ధ జీవనం ఏర్పడినటువంటి కారణంగా ఇక ఆ జీవుడు మనసుతో కలుపుకొని ఈ ఇంద్రియాలతో, ఇంద్రియ భోగ వాంఛలతో మనసు ఇంద్రియాలు కలిపి మరి ఇక తీవ్రమైనటువంటి సంఘర్షణ పొందుతూ ఉన్నాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో కాబట్టి మరి భగవద్గీతలో ఆ భగవంతుడు చెప్పినట్లుగా జీవులన్నీ కూడా ఆయన యొక్క అంశాలు. మరి దేవదేవునితో, శ్రీకృష్ణుడితో ఆ విధంగా మనము నిత్య సంబంధము కలిగి ఉన్నాము అనేటువంటి అవగాహన మనకి ఎప్పుడైతే వస్తుందో, అంటే ఈ చేతులు తామే స్వతంత్రము అని భావించకుండా, అలాగే ఆ పాదములు కూడా తామే స్వతంత్రము అని భావించకుండా, ఈ దేహంలోని అంతర్భాగాలము మేము అనేటువంటి భావన కలిగినప్పుడు ఈ చేతులైనా ఈ పాదములైనా అవి ఈ దేహంతోని అంతర్భాగాలే కనుక విడిగా కాదు మేము అని భావించగలిగినప్పుడు మరి మరి చేసేటువంటి పనులు దేహ సంబంధమే అవుతుంది, దేహానికి సంబంధించినవే చేయాలి. కాలు చేసేటువంటి పని కూడా మరి దేహానికి సంబంధించినదే అవుతుంది. అంటే మనమందరం కూడా భగవంతుని యొక్క సేవకులుగా మన యొక్క నిజమైనటువంటి స్థితిని మనము తెలుసుకోవలసినటువంటి, అయినప్పటికీ చేయే కాలు కాలే విడివిడిగా చూసినప్పుడు కదా. సో అలాగే మరి అంశాలుగా భగవంతుని యొక్క పూర్తి కాదు కదా, అంశాలుగా మనము ఎలాగైతే ఒక సముద్రంలో, ఇక్కడ ఈ విశ్వము అనేటువంటిది ఒక సముద్రం, ఇంత ముందు కూడా మాతాజీ మనకి విశ్వము అనేటువంటిది ఒక సముద్రం లాగా ఉంటే ప్రతి బ్రహ్మాండం కూడా అందులో ఉండేటువంటి నీటి బిందువులు లాంటివి. సో కనుక ఆ మహావిష్ణువు, కారణోదక సాయి విష్ణువు అంతా సముద్రాలు అనేటువంటిది ఒక సముద్రం, మహాసముద్రం లాగా ఉంటే అందులో ఒక్కొక్క నీటి బిందువు, అంటే ఇవి ఆ బ్రహ్మాండాలుగా గర్భోదక సాయి విష్ణువుగా ఉండేవి. సో మళ్ళీ అందులో క్షీరోదక సాయి విష్ణువు, క్షీరసాగర సముద్రము అని సో ఏదైతే ఉందో అది జలాలు. సో అలాగే మళ్ళీ అవన్నీ కూడా మళ్ళీ ఏమవుతుంది, మహాసముద్రం కార్మోదకలోకి వచ్చేస్తాయి. సో అలాగే ఈ జీవులన్నీ కూడా విడివిడిగా ఉన్నప్పటికీ కూడా, అంటే ఈ దేహంలోని అంగాలు విడివిడిగా వాటి పనులు వాటిని చేస్తూ ఉన్నప్పటికీ కూడా, దేహపరంగా చేసినప్పుడు అవి అన్నీ కూడా ఒకటే. అంటే దేహం సేవలో నియుక్తమైనప్పుడు చేతులైనా కాళ్ళైనటువంటి అవన్నీ కూడా దేహం భావనే, కానీ విడివిడిగా చూసినప్పుడు విడివిడిగా కనిపిస్తుంది. సో ఎందుకంటే మరి ఆ చేతులైనా కాళ్ళైనా దేహానికి సంబంధించినవే, అవి ఉన్నప్పుడే పూర్తి దేహం అవుతుంది. అంటే ఆ దేహంతో కలిసి ఉన్నప్పుడే కాళ్ళైనా చేతులైనా సో వాటి ఉనికి ఉంటుంది, అవి వాటి పనులు అవి చేయగలుగుతాయి. ఎప్పుడైతే కాలు నేను వేరు అని దేహం నుండి విడిపోయింది అనుకోండి, దేనికి పనికి రాకుండా పోయేది. సో అలాగే మనం కూడా భగవంతునితో ఉన్న సంబంధాన్ని మర్చిపోయిన కారణంగానే ఈ సుఖ దుఃఖాలు అనే ద్వంద్వ తత్వాలకు మనం లోనవుతూ ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఎలాగైతే ఈ దేహ అంగాలన్నీ కలిపితే పూర్తి దేహము తయారంట మరి అయిన విధంగానే జీవులందరూ కూడా కృష్ణ భక్తి భావనాయుతులు అయినప్పుడు, ఎల్లరూ కూడా కృష్ణ సేవలోనే నియుక్తులై ఉన్నప్పుడు ఇక నేను నీవు అనే భేదభావము ఉండదు. అందరము కూడా భగవంతుని యొక్క అంశలము. అప్పుడు నేను నీవు అని కాకుండా మనమందరము అనేది వస్తుంది. మనము అన్నాం అనుకోండి, అప్పుడు ఈ భిన్న భావన అనేటువంటిది ఉండదు కదా. సో అదే విధంగా మరి ఆ దేహంతో కలిసి ఆ దేహ భావన, అంటే ఎలాగైతే అంగాలు దేహ భావం ఉంటుందో అలాగే జీవులందరూ కూడా
ఆ భగవంతుని యొక్క అంశాలను భగవంతుని సేవలోనే నియుక్తులమై ఉండవలసినది అనే భావన వచ్చినప్పుడు మాత్రమే మరి అది సంపూర్ణమవుతుంది అని చెప్తారు. ఎప్పుడైతే జీవులందరూ కూడా కృష్ణ భక్తి భావనాయుతులై కృష్ణ చైతన్యంలో నిమగ్నమై ఉండి మరి ఆ కృష్ణ చైతన్యాన్ని పొందడానికి ఈ కలియుగంలో మనకి ఆ భగవంతుడు మనకి ఆయన ఈ కలియుగంలో కలి కల్మషాల నుండి బయటపడడానికి ఆయన యొక్క నామముగా మనకి కలియుగంలో ఇచ్చి ఉన్నటువంటి. సో కనుక ఆయన నామము ఆయన వేరుక. సో ఆయన నామాన్ని హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ నామస్మరణ చెయ్యడం వల్ల మనలో ఉండేటువంటి అంతర్గతంగా ఉన్నటువంటి ఆ చైతన్యము మేల్కొనబడి కృష్ణ భక్తి భావనాయుతులమై మరి ఆ కృష్ణ సేవలో నియుక్తులమై ఉన్నప్పుడు ఈ నువ్వు నేను అనే భేదభావన ఉండదు. ఎందుకంటే భగవానుడు పూర్ణుడు కనుక అతని సేవలు కూడా పూర్ణమైనవే. హస్తము ఒక విధంగా పనిచేసినను పాదము మరొక విధంగా పనిచేసినను ప్రయోజనం మాత్రము ఆ దేహానికి సంబంధించే. అంటే ప్రయోజనం మాత్రము భగవానుడే కావాలి కనుక అవన్నీ కూడా సమానమే. అంటే ఈ ఉపనిషత్తులను అనుసరించి వర్ణాశ్రమ విధానము ఉన్నా, మనకి వేద వాజ్మయమును అనుసరించి వర్ణాశ్రయం ఉన్నా, అంటే బ్రాహ్మణులైనా క్షత్రియులైనా వైశ్యులైనా శూద్రులైనా ఈ సమాజంకి అవసరంగా మనం చేస్తున్నాము. మన భావనను అనుసరించి మనము మనవంతుగా చేస్తున్నాము, అంటే భగవత్ సంబంధంలోనే చేస్తున్నాము భావించినప్పుడు అన్నీ కూడా ఈ సమాజానికి చేసేటువంటి పనులుగానే ఉంటాయి. లేదు నేను బ్రాహ్మణ్ నేను ఒకటి చేస్తున్నాను, క్షత్రుడుగా నాది వేరు నేను అన్నాం అనుకోండి, వ్యవస్థ చిన్నాభిన్నమైపోతుంది. సో అదే విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నారు. సో అన్ని కూడా భగవతత్వంలో కృష్ణుడు కేంద్రంగా బ్రాహ్మణుడైనా క్షత్రియుడైనా వైశ్యుడైనా శూద్రుడైనా ఆ భగవంతుని యొక్క భావనలో వారి యొక్క కర్మలను నిర్వర్తించినట్లయితే, వారి యొక్క స్వధర్మాలను వారి యొక్క విద్యుక్త ధర్మాలను నిర్వర్తించినట్లయితే అది పరిపూర్ణమవుతుంది. అందుకే భగవద్గీతలో చెప్తారు కృష్ణ భగవానుల వారు, మరి నేను చెప్పిందంతా కాదని నీ ఇష్టానుసారం చేసినట్లయితే నీవు పతనం అవుతావు అని చెప్తారు. సో కాబట్టి ధర్మాన్ని అనుసరించి కర్మలను ఆచరించవలసినదిగా అది భగవత్ సంబంధంలో చేయవలసినటువంటి అంశాన్ని అక్కడ చెప్పబడినట్టు. సో ఆ విధంగా చేసినప్పుడు అంతా సమానమే అవుతుంది. కానీ ఆ విషయము అంతా ఒక్కటే అని చెప్పేటువంటి మాయావాద తత్వవేత్తల పలుకులతో ఏకం చెయ్యరాదు. ఇదంతా ఒకటే, మనం కూడా భగవంతుడు సమానమే అనే భావన ఎప్పుడైనా చేసిందనుకో, ఈ మాయావాదులు చెప్పేటువంటి విషయం, మాయావాదులు ఆ నిరాకారవాదం చెప్పేటువంటి ఆ మాయావాద తత్వవేత్తల పలుకుల్లాగా ఏకత్వము అనేటువంటి చేసినట్లయితే అది మరి అపరాధమే అవుతుంది. ఎందుకంటే హస్తము హస్తమే, పాదము పాదమే, దేహం దేహమే అయినను అవన్నీ కలిపి ఒక్కటే అనేటువంటి విషయమే నిజమైనటువంటి జ్ఞానము. అలాగే జీవుడు కూడా మరి తాను స్వతంత్రుడునని, ఎలాగైతే హస్తము తానే స్వతంత్రుడు అని, పాదము తానే స్వతంత్రమని భావించి విడిపోతే ఎలాగవుతుందో, అలాగే జీవుడు కూడా తాను స్వతంత్రుడని తలిచినంతనే అతని బద్ధ భౌతిక అస్తిత్వము ఆరంభమవుతుంది. అదే ఈ భౌతిక జగత్తులోనికి నెట్టివేయబడేటువంటిది. కనుక స్వతంత్ర ప్రతిపత్తి అనేది భావన స్వప్నము వంటిది, అంటే నిజము కానటువంటిది. స్వప్నంలో మనం ఎన్నెన్నో ఊహించుకోవచ్చు, ఎంతో గొప్పగా మనల్ని భావించుకోవచ్చు, ఎంతో అద్భుతంగా తిరుగుతూ ఉన్నట్లు చేయవచ్చు. తిరిగి మేల్కోగానే యథావిధిగా మన ఇంట్లో మన మంచం పైన మనం పడి ఉన్నట్లుగానే ఉంటూ ఉంటుంది. మరి యథార్థం ఏంటంటే ఆ భగవంతుని యొక్క అంశాలుగా భగవద్ధామంలో మనము ఉండవలసి.
కనుక మనుషుడు తన యొక్క సహజ స్థితి కృష్ణ భక్తి భావన, తన యొక్క సహజ స్థితి అయినటువంటి కృష్ణ భక్తి భావన ఎందే మనము జీవులుగా నిలిచి ఉండవలసినది అని చెప్తున్నారు. అలా కాకుండా మనం చేసినట్లయితే ఏ విధంగా అయితే మనసుతో కలుపుకొని ఇంద్రియాలు మనసుతో కలుపుకొని ఆరు ఇంద్రియాలతో షష్టింద్రియాన్ని అని చెప్తారు. మనసుకు 5 ఇంద్రియాలు మనసు కలిపి 6 ఇంద్రియాలతో తీవ్రమైనటువంటి ఘర్షణ పడుతూ ఈ బద్ధ జీవితమైనటువంటి కారణంగా అనేక జన్మలు పొందవలసి ఈ భౌతిక జగత్తులోనికి నెట్టివేయబడవలసినటువంటి పరిస్థితి వస్తుంది. కానీ మనిషి ఎప్పుడైతే తన యొక్క సహజ స్థితిని తెలుసుకొని కృష్ణ భక్తి భావన యందు నియుక్తుడవుతాడో అప్పుడు అతడు ఈ భవబంధనాల నుండి విముక్తుడవుతారు అని చెప్పబడుతూ ఉన్నటువంటి. సో అందుకే మనకి ఈ శ్లోకంలో అహం త్వాం భావం అనేటువంటిది ఇక్కడ అనేది మాయ వల్ల కలిగినటువంటి భేద దృష్టి. నిజానికి జీవుడు పరమాత్మ మధ్య సంబంధము నిత్యమైనది. అజ్ఞానం వల్లనే మనము శరీరాన్ని నేనుగా భావిస్తూ ఉన్నాము. మరి ఈ స్థితిలో మరి ఆ భావనను తొలగించేటువంటి జ్ఞానము మరియు భక్తి. సో ఈ జ్ఞాన భక్తి విధానాల ద్వారా బంధనాల నుండి బయటపడవచ్చు అని చెప్తున్నారు. బంధం అనేది బయట నుండి అంటే ఈ బంధాలు ఇవన్నీ కూడా మనకు కలిగేటువంటి, మనం పొందేటువంటి సుఖ దుఃఖాలు, మనము అనుభవించేటువంటి ఈ జీవన విధానం అంతా కూడా ఎక్కడి నుంచో వచ్చింది కాదు. కారణం మనం అనుకుంటాం, వాడి వల్ల నాకు ఈ పరిస్థితి వచ్చింది, వీడు నన్ను ఇలా చేశాడు అనేటువంటి భావనలన్నీ కూడా మనం అనుకుంటూ ఉంటాం. కానీ ఈ శ్లోకం ద్వారా మనకు చెప్పబడుతుంది ఏంటంటే బంధము అనేటువంటిది ఎక్కడా బయట నుంచి రాదు. అది మనం మన యొక్క అజ్ఞానం వల్లనే, మనము మన యొక్క నిజస్థితిని మర్చిపోయిన కారణంగానే వస్తుంది. సో మన యొక్క అజ్ఞానం, మన యొక్క నిజమైనటువంటి స్థితి ఏంటి? అజ్ఞానం అంటే ఆ భగవంతుడు ఆత్మ పరమాత్మల మధ్య ఉన్న సంబంధాన్ని మర్చిపోవడమే అజ్ఞానం. ఆ నిజమైన సంబంధం తెలుసుకోలేకపోవడమే అజ్ఞానం. అది తెలుసుకోవడమే జ్ఞానం. అదే కదా భగవద్గీతలో చెప్తారు. సో ఆ జ్ఞానం వల్ల మనము ఈ భవబంధనాల నుండి బయటపడాలి. అంటే మనం భావించవలసినది నేను ఈ దేహం కాదు, శాశ్వతమైన సనాతనమైన ఆత్మలము. ఇవన్నీ కూడా మనకి ఆ భగవంతుడితోనే నిత్య సంబంధము, ఈ భౌతిక జగత్తుతో కాదు అని భావించినప్పుడు సో ఆ విముక్తి కూడా మన చైతన్యంలో కలిగేటువంటి మార్పు వలన వచ్చేటువంటి. మనల్ని మనం బయటపడేసుకోవాలంటే మనం చేసేటువంటి కార్యాల వల్లనే కదా. సో వీటి నుండి మనం బయటపడాలి అంటే మనల్ని మనం మార్చుకోవాలి. మనం మన యొక్క చైతన్యాన్ని మేల్కొల్పాలి, అది భగవంతుని వైపుకు మరల్చాలి అనేటువంటిది. ఎందుకంటే కళలో ఎన్నెన్నో పాత్రలు పోషించవచ్చు, కళలో మనం ఏదో చేస్తున్నట్లు ఉండొచ్చు, కళలో మనకి ఎన్నో జరుగుతూ ఉన్నట్లు కనిపించవచ్చు. కానీ లేచిన వెంటనే అవన్నీ కూడా నిజం కాదు అని తెలిసినట్లుగానే మనం వచ్చేటువంటి మన భావనలన్నీ, మనమీ భౌతిక జగత్తులోనికి వచ్చినటువంటివన్నీ కూడా ఈ నేను నాది అనేటువంటి భావన కూడా ఈ అజ్ఞానం వల్ల స్వప్నం వంటిది. అందుకే అక్కడ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి మరి అసత్యమైనటువంటి తప్పుడు అవగాహన అజ్ఞానం వలన కలలో ఉన్నట్లు, స్వప్నంలో ఉన్నట్లు కనిపిస్తూ ఉన్నాయి అని చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఎవరికైనా ఏవైనా